हाय फ्रेंड्स वेलकम टू माय चैनल विजयवाड़ा ट्रक व्लॉग्स मैं वे मंडपेट को 20 किलोमीटर दूर में उन्ना ना रात्रि बैलदेरी कदा अच्छी दार निद्रे रूंगल पड़कना अड्चे पोदन आर लेसी एक् आपक वा मैं वचना रूटते कत्पूड़ी कत्पूड़ी लफ्टी काकीनाड रोड नीचे पिटापुर सामर्लकोट सामर्लकोट नी मैं अनपर्ति रोड दाटन तरह इंकोटे ऊर आ द्वारपुड़ी ऊर दाटन तरह कि रूम कि मुझे मैं कंपनी अच्छे रईस मिल रईस मिल दिन तरह अन्नूर प्रास्ट अने मोदीपेवाले अच्छे चप्पा विषय मन 40 किलोमीटर दिटापुर दाक मंजा पीतापुर एपड़े सामर्लकोट रोड तिगनो अच्छे मा सखन रोड चूडी एट कड़ा 40-50 किलोमीटर रोड इतने टाप वर ले इंतवर एक्ड़ा इलांट रोड ले मरी घोर रोड चचा चचा कटल कर्र अटना कटल दाँड दींट वर्ल सीजन कदा धा सीजन प्रति ट्राक्टर अटे होता मंडपेट के द्वारपूड़ गुंड मंडपेट के वाल ट्राक्टर अच्छे कोई बल्ल वनकाल पड़पोना वीडियो दीदा मैं पोजिशन मन की ले दारी बारे अंदे वीडियो दी लेना चूड़ रोड चूड मन अम्मा राजस्थान बंद हो चूँ गुरला बंद एम पी बंद इला इबंध ले सर निम्ल इतना गेंकू मेल होदा कंप्लीट रईस मिल दाक आड़क होने तरह स्नान रोजल मुंह फ्रेश स्ना चेयरको अनोड पोजिशन अच्छे कनबड़े एंक बैलदेरे मुदे आ पार्टी आने चपिं बल्लू चला पेटना इवाला नैने ईद बल्लना नाला पार्टी एंतमंदर वाले बेटो एक् आपद तुंदर तुंदर अनोडे पोजिशन कनबड़ी इवा पे अनोड पोजिशन अच्छे कनबड़े रेप अनोड अवच्छे रईस मिल दिन तरह चूंते मन विषय अर्थम सर हेदम पदी मेल वीडियो अच्छे स्किपेक चूँ कूसावे तक को सब्सक्राइब्चेक मेल मेल मैं 60K फैमिल अच्छे चेरीपोना 100K दगर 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 का इंको 40,000 तुंदर तुंदर सब्सक्राइब्चे 100,000 सिल्वर प्ले बटन अच्छे पट्टी मन अंदर पार्टी चुस्कुस्तु धूमधाम का सर मुझे रईस मिल रईस मिल माटडे मैं मोता पाइंट वा मन अदृष्ट अंत बाले मन तुम बंद सीरियल आ पक् चूड़ यदर बल्लना अट बल्लना इट बल्लना एम चेसे मनोल्लो मुठावा बं दी एन सीरियल अंटे मूर् रोज पड़ता रोजकोची मूड बल्लो नाग बल्ल दिंतर नी अदृष्ट बहुत रेप लेते रेप लेनी इक वे इंदा माटना चूसर कदा अर्थम पगलपैंती इंदा चिट्को अच्छा टाटा वैसा वनकाल सैड इवेदन ना नादी आ लोड उ एक् जारी प्लास्टिक संचल मत मेल कत्टे वनकाल सैड इवेदान नैन इबंध पेटना पक् पंटा इला कटोस इकड़ कटकते करक्ट अर्दम पगल सैड अर्दमे पगलपैं इंत रिंग चूस अब अर्दमने लगे इला गुद्धा आरन कटे आपर बाबू मनो आपको मेरे एनको अंत कसी कोपम अंटर कदा ड्रैवर् रेस्पेक्ट अदी एन कलगर का नलगर की इलाता इलांटू उनकाल बं मैं रोड अट्ला रोड चूसर का 40 किलोमीटर 50 किलोमीटर रोड मोतम चत घोर एना कोई ओवरलोड बं की सरपड़ा लोडे कटल किर्र कर्रम मत मेल्टई कटल अच्छे लिफ्ट टैर मेकने दिखें अभी मर गा उदा पोतदा अंजे मन अदृष्टा की बंट मल परीक्ष पड़ती बोल्ट दिगी टेन सैज बोल्टे नासी लपल दाका दिग्टी मत ट्यूबे टैर कदा दिखो इप्ड दी वीकना गाली पोत बस गाली पोत दी मुझे अवसर लेकिन लांग दीमंत कदलचना एर पोतर पैनपूते मन को आपशन लिफ्ट टैर अने इला बंद आने दुकान पेवाले वेट अने सामान उ मल्ल बैटरी दिग्क उ लिफ्ट लेपेटा बैटरी अने दिग्पे अवकाश चाल एक्वनाई
అందుకోసం ఈ మేకు నువ్వు ఏమంతా ముట్టుకోలేదు నేను. ఇక టైం అయితే 3 అవుతుంది, ముందైతే వెళ్ళి ఫ్రెష్గా స్నానం చేసేసి ఈ చెత్త అంతా దులుపుకొని 3 రోజులు అవుతుంది స్నానం చేయక, ఫ్రెష్గా స్నానం చేసేసి ఈలోపు సాగర్కు బియ్యం ఈ చిరో చికెన్ అయితే ఎత్తున్నాం. మధ్యాహ్నం అన్నం తినడం బాగా లేట్ అయిపోయింది, పొద్దున అయితే టిఫిన్ చేసినాం లైట్గా. 3 అయిపోయింది, ఇప్పుడు వంట అది మొదలు పెట్టారు, 5-6 అయిపోద్దాం. స్నానం చేసేసి వంట ప్రాసెస్ మొదలు పెట్టుకున్నాం. సో స్నానం చేసి వచ్చాక మాట్లాడుకున్నాం ఇక. ఓకే ఫ్రెండ్స్, మన వంట అయితే అయిపోయింది, చికెన్ తెచ్చేసినాం అయిపోయింది. కొద్దిగా ఆయిల్ ఎక్కువైనట్టుంది, చికెన్ ఏమో తక్కువైంది, ఆయిల్ ఏమో ఎక్కువైంది, పర్లేదు ఏదో ఒకటి సర్దుకుందాం అని చెప్పేసి పక్కన పెట్టుకున్నాం. చికెన్ కర్రీ అన్న ఫ్రెష్గా వేడివేడిగా అన్నం వండేసుకున్నాం. ఎందుకంటే ఇక మధ్యాహ్నం ఏం తినలేదు, అసలు లెక్క అయితే 1 గంటకే తినేది. మాకు పార్టీ ఏమన్నాడు అంటే ముందుగానే వెళ్ళిపోండి బాబు, అక్కడ బల్లే ఆగిపోతే మళ్ళీ అన్లోడ్ అవ్వదు, రోజుకు 4 బల్లే దింపేది అని చెప్పేసి అన్నాడు. ఇక అది భయం కొద్ది రాత్రి నిద్రతా ఉండేది, ఇక్కడ నా పడుకుంటే బాగుండు. నిద్రలోనే 10 కిలోమీటర్ తోలేసిన లారీ, మరి తప్పదు అనుకోకుండా ఆగట్లా, అసలు భరించే కాడికి భరించిన వద్దు బాబు పోతే పోయింది, ఏమవుతుంది ఇంతకు మించి రిస్క్ ఎందుకు, అయితే అన్లోడ్ అవ్వదు ఇంకొక రోజు లేట్ అయింది అని చెప్పేసి అని పక్కన ఆపేసి పడుకున్నాయి. ఇక పడుకొని ఇక పొద్దున్న లేచి బయలుదేరా. నేను వచ్చాక నా వెనకాల 3 బళ్ళు వచ్చేసినాయి, 12 టైర్ బళ్ళు. ఇక మన పక్కన కనబడుతుందిగా బండి ఒకటి, ఈ బండి ఇప్పుడే నేను వచ్చిన తర్వాత ఎంట్రీ చేపించేసిన, ఎంట్రీ చేపించేసి స్నానానికి వెళ్ళి అట్లా వచ్చేపాటికి వచ్చేసింది బండి. అది దాని వెనకాల 2 బళ్ళు దండమండ వచ్చేసినాయి. ఈ 1 గంట అటు ఇటు లేట్ అయ్యేది ఉంటే ఇంకా లేట్ అయిపోతుండే. రేట్ కర్రీ అయితే చేసేసినాం, ఇప్పటికున్నా మళ్ళీ ఇప్పుడే 5 అయిపోయింది టైము. ఇక మళ్ళీ నైట్ ఏం తింటామో, నైట్ అన్నం పోద్దో లేదో తెలియదు, ఇక చూసుకోవాలి. మావాడు అంటాడు, సాగర్ అంటాడు నువ్వు కర్రీ బాగా అంటున్నావు అని చెప్పేసి అంటాడు. ఏదో అట్లా క్లీనర్ పని చేసినప్పుడు నేర్చుకున్నా, నేను నేర్చుకొని ఆ టెక్నిక్ ఆ విద్య అంతా ఇప్పుడు పనికొస్తుంది. బాగుంది, కొద్దిగా సాల్ట్ తక్కువైంది, సాల్ట్ బాగుంది సార్. రైట్ తినేసి అన్లోడింగ్ సంగతి ఏందో చూసుకోవాలి. ఇక అన్లోడింగ్ మరి రేపు బళ్ళు అయితే ఒక ఆయన అంటాడు 3 బళ్ళు రోజుకి అంటాడు, ఒక ఆయన అంటాడు రోజు బళ్ళు 4 బళ్ళు రోజుకి అంటాడు. అంటే ఈ లెక్కన అన్లోడ్ అవ్వడానికి మనది 3 రోజులు పట్టింది. 3 రోజులు కనుక అయితే మాత్రం ఘోరంగా అంటే ఘోరంగా లాస్ అన్నట్టే, మనకి అనవసరంగా పెట్టినట్టే. ఇదే తక్కువ గిరాయి అంత, ఇది ఖర్చులు ఎక్కువ, టోల్ గేట్లు ఎక్కువ వెళ్ళిరావడానికి. ఈ ట్రిప్ అయితే ఏం మిగలదు, దగ్గర దగ్గర చాలా డబ్బులు ఖర్చు అయిపోయినాయి టోల్ గేట్లకి. ఇవన్నీ ఈ ట్రిప్ కంప్లీట్ చేసి మళ్ళీ ఇక్కడ నుంచి విజయవాడ లోడ్ వేసుకెళ్ళి, విజయవాడ వెళ్ళిన తర్వాత ఆడనాళ్ళ పెట్టి చిన్న చిన్న పనులు ఏవైతే ఉన్నాయో ఆ పనులన్నీ చేయించుకొని అప్పుడు మనకి ఇక్కడ నుంచి మొత్తం రౌండ్ ట్రిప్ అయితే ఎంత మిగిలిందో కూడా ఒకసారి చేస్తా. సరే తినేసి ఈ అన్లోడింగ్ సంగతి ఏందో కాటాలోకి వెళ్ళి లోపలికి వెళ్ళి గుమాస్తాల దగ్గరికి వెళ్ళి కనుక్కుంటా. కనుక్కొని మళ్ళీ నైట్ 8 వరకు అయితే మళ్ళీ మాట్లాడుకుందాం ఒకసారి, మీ ముందుకు వస్తాను. సరే అన్నది ఇక. సో ఫ్రెండ్స్, ఇది మనకు వచ్చే 2 రోజు. ఇక బండిలో తెచ్చుకున్న సరుకులన్నీ అయిపోయినాయి. ఇక్కడ నుంచి మండపేట ఊరు వచ్చేసి 4 కిలోమీటర్లు ఉంటుందంట. నేను ఆటో ఎక్కేసి ఏమేమి కావాలో సరుకులు, మనకు అన్లోడింగ్ పొజిషన్ ఏంటో అర్థమైంది. 3 రోజులు అవుతుందంట, ముఠావాళ్ళు అయితే నిక్కచ్చిగా చెప్పేసిళ్ళు 3 రోజులు పడుతుంది మీ సరుకు అన్లోడ్ అవ్వడానికి అని చెప్పేసిళ్ళు. నేను ఆటోలో మండపేట ఊళ్ళోకి అయితే బయలుదేరిన. ఇక ఊళ్ళోకి వెళ్ళి మనకు కావాల్సిన సరుకులు అవి ఇవి మొత్తం తెచ్చుకుందాం అని చెప్పేసి ఆలోచన. అయితే మనం వీడియోస్ అనేటివి అప్లోడ్ చేయడానికి అయితే ఇక్కడ బండి పెట్టుకున్న ప్లేస్లో అయితే సిగ్నల్ లేకపోయింది. మండపేట ఊళ్ళోకి వెళ్ళి కావాల్సిన సరుకులు తీసుకొని 2 వీడియోలు అయితే ఎడిటింగ్ చేసుకొని రెడీ పెట్టుకున్నా. అవి అయితే అప్లోడ్ చేసుకోవడానికి అయితే ఊళ్ళో సిగ్నల్ అయితే బాగుంటుంది కదా అని చెప్పేసి అని ఆలోచన కొద్దీ నేను ఊళ్ళోకి అయితే బయలుదేరిపోయిన ఆటోలో. ఆటో అని అయితే చాలా ఫాస్ట్గా తోలుతున్నాడు. ముందు అయితే కొద్ది దూరం రోడ్లు బాగున్నాయి, కొద్ది దూరం అయితే రోడ్లు బాగాలేవు. మరి ఊరోళ్ళు అయితే ఎట్టు ఊరుకుంటున్నావు అయితే అర్థం కావట్లేదు, మరీ ఘోరంగా అయితే ఘోరంగా ఉన్నాయి రోడ్లు. ఈ ఆటోలో బ్యాక్ సీట్లో కూర్చుంటాం కనుక నడుమ అయితే ఇరిగిపోవడం ఖచ్చితంగా జరిగిపోద్ది అని చెప్పి నా ఆలోచన అయితే ఉన్నది. సరే మార్కెట్లోకి వెళ్ళిపోతాం, మార్కెట్లోకి వెళ్ళిన తర్వాత ఏమున్నాయో చూపిస్తాను. ముందైతే సరుకులు తీసుకునే మన బస్టాండ్ దగ్గరే ఉంది ఇది మార్కెట్, అయితే కూరగాయల మార్కెట్ అంటే ఇది. మార్కెట్లో మొత్తం తిరిగిన ఒక ఇంట్లో కావాల్సిన నిత్యావసర సరుకులన్నీ, ఉప్పులు పప్పులు చింతపండుతో సహా అన్ని రకాలుగా అయితే ఇక్కడ ఉన్నాయి. నేనైతే మార్కెట్ మొత్తం తిరిగి చూసిన చూడండి, మిరపకాయలు పచ్చికారం అది ఇది మొత్తం ఉన్నాయి ఇక్కడ. నేనైతే గట్టిగా 2-3 రోజులకు సరిపడా సామాన్లు అయితే తీసుకున్నాను, మన బండ్లకి ఏమేమి కావాలో అవన్నీ తీసుకుని బయలుదేరిపోదామని చెప్పేసి అన్నా. అయితే ఎండు చేపలు ఎక్కడో దొరకలేదు, నాకు ఎక్కడ కనపడలేదు. చుట్టుపక్కల అడిగితేనేమో మార్కెట్ బ్యాక్ సైడ్ వైపు అయితే ఉంటాయని చెప్పేసి అన్నారు. అక్కడికి వెళ్దామని చెప్పేసి అని అటువైపుగా ప్రయాణం మొదలుపెట్టిన. మొత్తానికి అయితే మార్కెట్ బయటకు వచ్చేసిన, ఎండు చేపల కంపెనీ కడిగైతే వచ్చేసిన, చిన్నగా దుకాణం అయితే పెట్టుకున్నది మా అమ్మ. ఇగో దీని ఏమో రొయ్య పొట్టు అంటారు,
ఇవేమో ఇయే చాటలో ఉన్నాయి కదా, మంచిగా నీట్గా తయారు చేసేసి వాటిని ఇసుక అది ఇది లేకుండా రెడీ పెట్టారు. వీటేమో నెత్తలు అంటారు, ఇవేమో రొయ్యలు, ఏమో రకరకాల చేపలు ఉన్నాయి, పెద్ద చేపలు, మొత్తం సముద్రం చేపలు ఇవి. ఇవి తీసుకుంటే బాగుంటుంది అని చెప్పేసి అని మా అమ్మ అది చెప్తుంది. చాలా తక్కువ రేటుకి ఇస్తా అని చెప్పేసి అది కూడా అంటుంది. పొద్దున్న నుంచి ఎవరు గిరాకీ చేయలేదు అయ్యా చూడయ్యా అని చెప్పేసి రకరకాల పెద్ద చేపలు అవుతున్నాయి. నాకు ఇవన్నీ వండరాదు కాబట్టి, నాకు తెలిసిన నేను డ్రైవర్ చేసినప్పుడు క్లీనర్ చేసుకున్నప్పుడు ఈ చిన్న చిన్న రొయ్యలు చిన్న చిన్న ఎండు చేపలు అయితే కూరలో వేసుకోవడం అయితే చూశాను. ఇక అనుభవం కొద్ది అయితే ఇవైతే తీసుకున్నాను నేను. తర్వాత అక్కడ నుంచి బయలుదేరి వేడి ఒక టీ తాగదాం అని చెప్పేసి బస్టాండ్ పక్కన టీ స్టాల్లో అయితే వచ్చాను. ఈ టీ స్టాల్లో అయితే జనాలు అయితే చాలామంది ఉన్నారు. మనోడికి చెప్పాను ఒక మసాలా టీ అన్న అని చెప్పేసి అని. ఈ టీ తాగి నిమ్మలంగా బయలుదేరిపోదాం అని చెప్పేసి అని రోడ్డు మీద సెంటర్లో ఆటో కోసం నిలబడితే ఇగో ఈ బాబాయ్ అయితే నోట్లో చుట్టు పెట్టుకొని ఆటో అయితే ఆపిండు. ఈ ఆటో ఎక్కిన తర్వాత మనోడు అయితే జాయిగా తీసుకుపోతా ఉన్నాడు. అటేడు పోయిన తర్వాత మనోడు స్పీడ్ అయితే గట్టిగా పెంచిండు. ఆటోలో ఎవరు ఎక్కకుండా పర్లేదు, తొందరగా ఇంటికి వెళ్ళిపోవాలని చెప్పేసి అన్నాడు. చూడండి ఎంత స్పీడ్కి వెళ్తున్నారు, బైక్లో నిలకాల మనోడు అయితే ముందు. కాకపోతే ఊరైతే బాగా నచ్చింది నాకు, మండపేట సిటీ బాగా మంచిగా ఉంది. రైట్ అన్న, మనం వచ్చి వాళ్ళకి మూడో రోజు, ఫస్ట్ రోజు వచ్చిన రోజు అవ్వలేదు, నిన్న అవ్వలేదు, ఇవాళకి మూడో రోజు మనం పట్టా ఊడి తీసుకొని పెట్టుకున్నాం. ఎందుకంటే మెటీరియల్ తడిసిన ధాన్యం కదా, పట్టా ఊడి తీసుకొని పెట్టకపోతే గాలికి లోపల ఎండకి లోపల ఉడికి ఆ ధాన్యం అయితే పాడైపోతుంది. మనకు షాంపిల్ అయితే తీసినప్పుడు అయితే మన షాంపిల్ అయితే పాస్ అవ్వదు, మళ్ళీ మనకు వేరే కంపెనీ సరుకు రిజెక్ట్ అది ఇది అని చెప్పేసి అంటారు. ఇక నిన్న ఒక రోజు ఫుల్ డే మొత్తం పట్ట ఉంచే పెట్టలా, నిన్న అన్లోడ్ అయిద్దని చెప్పేసి అనుకున్నా, కానీ అన్లోడ్ అవ్వలేదు. ఇవాళ చెప్పలేం, ఇవాళ అయితే అయిద్ది లేకపోతే లేదు అని చెప్పేసి అంటున్నారు ముఠా వాళ్ళు. మనలోకి తెలుసు కదా దింపే వాళ్ళకి ఎన్ని బండ్లు అయితే అవుతాయి ఎన్ని బండ్లు అయితే అవ్వదు. మళ్ళీ దీనిలో సరుకులో రకాలు ఉన్నాయి, 1010 ఒక రకం, స్వర్ణాలు ఒక రకం. స్వర్ణాలు అయితే పక్కన పెడుతున్నారు, మన దరిద్రానికి మనం కూడా స్వర్ణం అయిపోయింది. 1010 అయితే వచ్చినట్టు వచ్చినట్టు దింపుతున్నారు, వెళ్ళిపోతున్నారు. ఇక మనకి ఎన్ని రోజులు అయిద్దో, ఇవాళ అయితే మనకు సినిమా అయితే కనపడుతుంది. చాలా మంది డ్రైవర్లు అయితే ఈయన మనతో మన వెనకాలే వచ్చాడు అన్న, అయితే ఈయన కూడా మన పక్కన నిన్న ఒక బండి ఆ లెఫ్ట్ సైడ్ పెట్టుకున్న ఆయన సరుకు రిజెక్ట్ అయిపోయింది. నాకంటే ఒక గంట ముందు వచ్చాడు ఆయన, సరుకు రిజెక్ట్ అయిపోయింది, మళ్ళీ వేరే కంపెనీకి వెళ్ళాడు. అక్కడ బళ్ళు సీరియలు ధాన్యం వేసుకొస్తే ఇంత ఇది కిరికిరి. నా జిందగీలో ఇలాంటి లోడ్ మాత్రం ఇంకోసారి వేసుకురావద్దు. అనవసరంగా ఇన్సూరెన్స్ దగ్గర ఉన్నది, ట్రాన్స్ఫర్ దగ్గర ఉన్నది, పోయి మేము ఇక్కడ ఇరుక్కున్నాం. ఎవరు ట్రిప్లు వేసుకుంటేనే కదా ఇన్సూరెన్స్ మందం అన్న డబ్బులు వచ్చేది. ఏమో డబ్బులే ఏమో, ఇక్కడ వచ్చి పడుకున్నాం పోనీ, పడుకున్నా కానీ ఖర్చుల మందం వెయిటింగ్ అన్నా అంటే దీనికి వెయిటింగ్ కూడా ఇవ్వరు. దీనికి అసలు కిరాయి మనం వేసుకొచ్చిన దానికి కిరాయి ఏ కట్టింగ్లు గిట్టింగ్లు లేకుండా కిరాయి కరెక్ట్గా ఇస్తేనే అదే 10,000 మనకు. దీనిలో గుమస్తా మామూలు, ఈ మామూలు, ఆ మామూలు, ఆసీలు, పీసీలు, ఇంకా గవర్నమెంట్ పంచాయతీ వాడు అయితే ఇంకా ఇక్కడికి రాలా. వచ్చి ఏది వీళ్ళు ఉంటారు కదా మండపేట వాళ్ళు, గ్రామ పంచాయతీ వాళ్ళు, గ్రామ పంచాయతీ వాళ్ళు వచ్చి బండి కింద అని చెప్పి కడిగేస్తారు. అది ఎంత ఉండదు, చిన్నగా 500 సీటీ సపక్కు మనిపిస్తాడు. అట్లా ఉంటే లెక్కలు అయితే మన అదృష్టానికి అయితే బల్లకాడికి ఇంకెవరు రాలా. వాళ్ళు రాకముందే అన్లోడ్ చేసుకుని బయటపడితే బెటర్ అని చెప్పి కోరుకుంటున్నా. సరే ఇవాటికైతే లేదు, ఇక రేపటి సంగతి రేపు చూసుకుందాం. మొత్తానికి మిల్లు దగ్గర పరిస్థితి చూడండి, వచ్చిన బళ్ళు వచ్చినట్టే ఎట్లున్నాయి అట్లే ఉన్నాయి. అయితే మా పరిస్థితి ఎట్లయిపోయిందంటే ఇక్కడ పొద్దున 8 గంటలకు పట్టా కూడా తీసుకోవాలి, మళ్ళీ సాయంత్రం 6 గంటలకు అయితే పట్టా వేసుకోవాలి. ఎందుకంటే ఈ ధాన్యం అనేది పచ్చి ధాన్యం, రైతులు అనేది ధాన్యాన్ని కోసి డైరెక్ట్గా సంచులలో నింపి వేటేసి లారీలో వేసిళ్ళు. ఈ పట్టా వేసి పెడితే లోపల గాలిడకుండా మరిగిపోయి ఈ ధాన్యం అనేది బూజొచ్చే అవకాశాలు ఉన్నాయని చెప్పేసి అని మాకైతే పార్టీ ఫోన్ చేసి చెప్పిండు. ఇక మాకు ఇది చాకరీ అయిపోయింది, ఇక దానికి తగ్గట్టుగా ఈ బూడిద బండి ఒకటి మా బళ్ళ ముందే లోడ్ అవుతూ ఉన్నది. ఆ దుమ్మంతా మా బళ్ళ పైన పడటం, పొద్దున్నే ఊడ్చుకోవడం కడుక్కోవడం పెద్ద చాకరీ అయిపోయింది. దినదిన గండంగా అయితే గడిచిపోయింది. మా పక్క బళ్ళలు కూడా అదే పద్ధతి సేమ్, పొద్దున్నే 5 గంటలకు 6 గంటలకు లేచి 8 గంటలకల్లా పట్టాలు ఊడి తీసుకోవడం, మళ్ళీ సాయంత్రం పట్టాలు వేసుకోవడం, ఇట్లా జరిగిపోతూ ఉన్నది. ఇక అన్లోడ్ ఎప్పుడు మొదలు పెడతారో చూడాలి. ఇక దేవుడా, వచ్చేసాం మొత్తానికైతే కంపెనీలోకి లోపలికి, అన్ని బళ్ళు అన్నీ వెళ్ళిపోయినాయి. మన బండి అయితే షాంపిల్ వచ్చేసింది. అయితే షాంపిల్ రావడానికి కారణం ఏంటంటే ఇంత తొందరగా రావడానికి ఇదైతే 4వ రోజు, మనకంటే ముందు బళ్ళు 2 షాంపిల్ ఫెయిల్ అయిపోయి ఈ బళ్ళు అనేటివి రిజెక్ట్ అయిపోయినాయి అన్నట్టు. ఇగో ఈ ధాన్యం చూసారా, ఈ లోపల ఉడికిపోయి చేతిలో పట్టుకుంటున్నాయి, వేడి అనేది చేతికి తగులుతుంది, బాగా మరిగిపోయి ఈ తడిసిపోయినాయి అంటే పనికిరావంట రిజెక్ట్ అని చెప్పేసి అన్నారు. మన ముందు బండి అయితే ఏదైతే దింపిందో టెంటైర్ బండి, ఆ బండిలో సగం బాగున్నాయి సగం బాగాలేవు, అడుగునున్న బస్తాలు బాగాలేవు అని చెప్పేసి అని ఆ బ్యాగులు పక్కన పెట్టుళ్ళు. ఈ బ్యాగులు తీసి అయితే మళ్ళీ ఆ బండిలో వేసి రిటర్న్ పంపించడమో లేకపోతే మనుషులతో మాట్లాడుకొని ఆ పార్టీతో మాట్లాడుకొని ఏమైనా రూపాయి తక్కువకో ఎక్కువకో మాట్లాడుకొని దింపుకోవడం అయితే జరుగుతుంది. ఇక మన బండి చూడండి, పట్టా ఇప్పి అన్లోడ్ పాయింట్లో పెట్టిన తర్వాత డైరెక్ట్ బట్టి, అది బట్టీలో పోస్తున్నారు. ఆ బట్టీలో పోసిన తర్వాత అయితే బెల్ట్ ద్వారా పైకి వెళ్ళిద్దంట. నా బండిలో కనుక అలాంటి బ్యాగులు అయితే రావద్దు అని చెప్పేసి నేను కోరుకుంటున్నాను. ఎందుకంటే ఇవాళకి 4వ రోజు, చాలా అంటే చాలా లేట్ అయిపోయింది. మరి ఎట్టుంటుంది ఏమో మన పరిస్థితి, ఇప్పుడే మొదలుపెట్టారు అట్లా.
ఇక మన అదృష్టం ఏంటో కానీ సగం అన్లోడ్ అయింది. ఒక బ్యాగ్ కూడా రిజెక్ట్ అవ్వకుండా అయితే బయటకు వచ్చేసిన బ్యాగులు మొత్తం. ఈ బెల్ట్ అనేది పాడైపోయింది, లోపల స్ట్రక్ అయిపోయినాయి అంట. ఈ వడ్లు అనేది ఈ బెల్ట్ ద్వారా పైకి వెళ్తాయి మొత్తం. ఆ పైకి వెళ్ళి పైపుల ద్వారా అయితే ఏది పెద్ద పెద్ద ఈ సిలిండర్ లాగా ఉంటాయి దాంట్లోకి వెళ్ళిపోతాయి. ఇక చూడండి కనపడుతుంది అంత పైకి వెళ్ళి అయితే ధాన్యం, ఆ పక్కన పైపు లాగా కనపడుతుంది. ఆ పైపుల గుండా అయితే ఈ బెల్ట్లోకి వచ్చి ఈ బెల్ట్ ద్వారా పైకి వెళ్ళి ఏమో ఫిల్టర్ అయితే మరి ఏదో అన్నాడు. ఆ పక్కన పెద్ద పెద్ద ట్యాంకులు కనబడుతున్నాయి, ఆ ట్యాంకులోకి వెళ్ళి మొత్తం బాయిల్ అయిపోతాయి అంట, దాంట్లో ఉడికిపోతాయి అంట రైస్ అయితే. ఇక మన టైర్ల సంగతి ఏందో ముందు ముందు చూద్దాం. ఒక టైర్ అయితే మనకు వాంటింగ్లో ఉంది, లిఫ్ట్ టైరు. ఆ దగ్గరికి వెళ్ళి చూపిస్తాను ఒకసారి. మొత్తం దారాలు తేలింది అదైతే, అదే వైర్లు తేలింది కనబడుతుందిగా. దగ్గరికి వెళ్ళి చూపిస్తాను ఒకసారి. ఈ దారాలు తేలింది రోడ్డు మీద పరిగెడుతూ పరిగెడుతూ, అదే వైరు తేలింది పరిగెడతా పరిగెడతా. నైట్లో అయితే నిప్పురావులు అయితే బయటకు వచ్చేస్తున్నాయి. ఇది ఏదో ఒకటి చేసి ఈ ట్రిప్ విజయవాడ లోడ్ వేసుకెళ్ళి ఏదో ఒకటి విజయవాడ వెళ్ళిన తర్వాత ఈ లిఫ్ట్ టైర్, లెఫ్ట్ సైడ్ టైరు, రైట్ సైడ్ టైర్ అయితే ఈ రెండు మార్చేసుకుంటే పెద్ద పని అయిపోతుంది. అయితే నేను అనుకుంటున్నాను ఈ రైట్ సైడ్ హౌసింగ్ టైర్లు కొద్దిగా బటన్ తక్కువ ఉన్నది కదా, ఈ రెండింటిని లిఫ్ట్లో వేసేసి ఈ లిఫ్ట్ టైర్లు హౌసింగ్లో అయితే కొత్త టైర్లు వేద్దామని చెప్పేసి అనుకుంటున్నాను. ప్రస్తుతానికి అయితే కొత్త టైర్లు అయితే ఖచ్చితంగా విజయవాడ వెళ్ళిన తర్వాత కొనాల్సిందే మరిగా, చూడాలిగా. ఓకే ఫ్రెండ్స్, అన్లోడ్ అయితే అయిపోయింది. అన్లోడ్ అయిపోయిన తర్వాత మనం అక్కడ మిల్లు కానించలే దగ్గర దగ్గర మండపేట బైపాస్లోకి అయితే వచ్చేసినాం. ట్రాన్స్పోర్ట్ ఆఫీస్ అయితే ఇప్పుడు బల్లని కనబడుతున్నాయి కదా, లెఫ్ట్ సైడ్ రైట్ సైడ్. ఆ కార్ వచ్చే దూరంలో ట్రాన్స్పోర్ట్ ఆఫీస్ అయితే ఉన్నది, కనకదుర్గ ఆఫీస్ అయితే ఉంది పేరు, మీకు ముందు చూపిస్తా. మనకు బ్యాక్ సైడ్ చూసుకుంటే ఇది బైపాస్లో ఇది అక్కడ ఆఫీస్ కనబడుతుంది కదా చిన్న రూమ్, అది టోల్గేట్ అంట. అది ఇంతకుముందు టోల్గేట్ లెక్క ఉండేది, తీస్తారంట అది. సరే మనకి ఇక్కడ దురదృష్టం ఏంటంటే మనకు లోడ్ వచ్చినట్టే వచ్చి మళ్ళీ పోయింది. ఆ భీమవరం చుట్టుపక్కల చేపల చెరువుకి అయితే తౌల్ లోడ్ వచ్చింది. ఆ లోడింగ్ స్లిప్ అయితే రాయించుకున్న, కమిషన్ కూడా ఇచ్చేసిన. ఇచ్చేసిన తర్వాత తమ్ముడు లోడ్ క్యాన్సిల్ అయిందంట, మధ్యాహ్నం పెట్టాల్సిన బండి వద్దన్నారు అని చెప్పేసి అది క్యాన్సిల్ అయింది. హైదరాబాద్కి అయితే లోడ్ ఉండేది మిషనరీ, అది కూడా క్యాన్సిల్ అయిపోయింది. మధ్యాహ్నం అన్లోడ్ అయితే బాగుండేది మనకు. మనకు అన్లోడ్ అయ్యి అన్లోడ్ బాగానే అయింది. 12 కిరాయి తీసుకునే వరకు 3 అయిపోయింది. ఇక 2 లోడ్లు అయితే మిస్ అయిపోయినాయి. వచ్చి ఆ లిఫ్ట్ టైర్ అయితే పంచర్ చేయించుకున్నాం మనం. నిన్న సైడ్ మిల్లర్ గ్లాస్ పలిగింది కదా, ఆ గ్లాస్ అయితే ఒకటి వేయించిన మన గ్లాస్ చూడండి ఒకసారి. ఇక అది లేకపోతే డ్రైవర్కి అయితే ఒక చేయలేనట్టే, ఒక కన్ను లేనట్టే, ఇక అంత పని అయిపోయింది. సో ఇక్కడ నుంచి మన రేపటి వ్లాగ్ అయితే స్టార్ట్ అయిపోద్ది. 2 లోడ్లు అయితే మిస్ అయిపోయినాయి వచ్చినట్టే. ఇక రేపైతే లోడ్ పెట్టుకొని ఇక్కడ నుంచి బయలుదేరేది విజయవాడకు కానీ విజయవాడ చుట్టుపక్కల కానీ లేదంటే హైదరాబాద్ అన్న పెట్టేస్తా. సో ఫ్రెండ్స్ ఉంటా మరి, ఈ వ్లాగ్ అయితే ఇంతవరకు కంప్లీట్ చేస్తానా. వీడియో నచ్చితే లైక్ చేయండి, ఖచ్చితంగా లైక్ చేయడం మర్చిపోద్ది ఎవరు కానీ. ఎవరైనా కొత్తగా చూసే వాళ్ళు ఉంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్ ఉంటా మరి.